그랜드 스테렉스 견인 입고를 하셨는데요. 이유가 뭘까요? 손님한테 전화하기 전에 점검을 보니까 냉각수가 없네요. 보조물통에도 없습니다. 완전히 바닥이네요. 엔진오일은 있을까요? 엔진오일은 찍히네요. 냉각수 물을 붓고 시동을 한번 걸어 보겠습니다. 구동액을 많이 보충했습니다. 한 2리터 정도 부착했어요. 2리터. 모탈 지금 한 조리가 들어가고 있습니다. 한 조리. 시동을 걸고 지금 보고 있는데요. 28만 킬로 뛰었습니다. 보고 있는데 뭐가 이상이 있느냐. 고장 코드는 없어요. 없는데 지금 흡입 공기랑 보세요. 얼마나 옵니까? 수치 좀 제대로 보여주세요. 흡입 공기랑이 좀 이상하죠. 많이 이상합니다. 많이 이상해요. 이유가 있겠죠. 차가 붕붕붕붕붕 하죠. 붕붕붕붕 합니다. 악셀다 맞고 녹아버렸어. 인터쿨러가 녹아버렸어. 다시 맞고 쿨러가 녹아버렸습니다. 매뉴얼드가 뭐 때문에 이렇게 녹았을까요? 원인이 뭔지를 찾아야 되겠습니다. 원인이 EGR 때문에 그럴 수도 있겠죠. EGR 밸브가 그쪽에 있으니까 한번 이걸 찾아보겠습니다. 이유가 뭔지. 이렇게 녹았을까요? 우와. 뭐 BMW 보는 것 같습니다. 자, 이렇게 되면 뭐 작업을 해야 될까요? 우리 차주님 참 힘들겠습니다. 자, 흡기 매뉴얼드 하고 그 다음에 EGR 하고 그 다음에 DPF 까지 뭐 다른 것도 한번 더 봐야 되겠지만은 여기까지는 기본적으로 봐야 될 것 같습니다. DPF 교환, 흡기 매뉴얼드 교환, EGR 교환 까지는 기본적으로 해야 될 것 같습니다. 그리고 한번 더 점검을 해봐야 될 것 같아요. 를 했는데요. 역시나 EGR 쪽에서 올라왔습니다. 와, 또 이빨이 찼네요. 일단 클리너를 좀 하고요. 를 했는데요. 완전히 녹았죠. 여기도 녹았고요. 여기도 빵꾸가 났고요. 전체적으로 다 녹아버렸네요. 전체적으로 다 녹아버렸어요. 열을 엄청나게 받았습니다. 이제 흡기가 내려앉아. 탈거를 했는데요. 머플러가 새카맣니다. 새카맣니다. 새카매. 깨끗하게 세척했습니다. 안에까지 깨끗하죠. DPF가 지금 세척을 해놓고 보니까 깨졌네요.
깨진 게 보입니다. 원인은 DPF 박살입니다. 깨져서 지금 옆에 앞에 흡기가 다 막힌 겁니다. 제 고장 코드 지금 배기가스 순환, 배기가스 EGR 이렇게 뜨네요. 두 개 소거하고 한번 보겠습니다. 교환이 다 됐고요. 문제 없죠. 원인은 DPF가 깨져 가지고 DPF 식품 교환, EGR 교환, 그 다음에 흡기 매뉴얼드 교환 이렇게 해서 마무리를 했습니다. 검사를 해 보겠습니다. 검사 불합격이었는데요. 출력이 안 나와서 검사 불합격이었습니다. 출력 부족으로 검사 불합격했는데 한번 다시 입고를 하면 되겠죠. 이제 X 수리가 완료가 됐습니다.